รับสู่ช่องลุงเสือภาษาชาแนลนะคะ ระหว่างทาง เอาไม้อัด แบบ มาแบบ อยู่ไสละบาดนี้ คานตัวหนึ่ง โอ้ย ยังผูกบ่แล้วอยู่ ไปกับจ่าเอ็ม เออ ไป ปอกก็บ่มี เอาหยังมัดละบาดนี้ ปอกเหลือสี่ปอกหนึ่ง เอานั่นล่ะใส่รวด ไปซื้ออยู่ร้านนงบ่ ร้านนงใส่บัดนี้ นี่กุดระคำ ร้านหม่องนั่นเด้ ตอนอยู่หน้าเทศบาลน่ะ ร้านก่อสร้าง เอาใจเย็นร้อน บ่ได้เฮ็ดงานเนาะ วันหยังมื้อนี้ วันศุกร์มื้อนี้ มื้อนี้ เออ เร็วปานนั้นเลยนี่ ห้วย เจ้าว่าเดือนหนึ่งปีหนึ่งมันสิไวส่ำใดเด้นี่ แสดงว่าเราบ่มีงานมั้ง ได้มาแต่เช้า มาแต่เมื่อคืนนี่มั้ง อาทิตย์เมื่อกี้ก็หยุดชดเชย วันหยุดอีกบ่ วันอีหยังอีกล่ะ วันอันนั้นเด้ วันพืช ฮะ วันสัตว์มงคลหรือวันพืช วันพืชบ่ มื้อนี้บ่ มันแห้งหน้าฝนน่ะ บ่แม่นบ่ พืชมงคล หรือมื้ออื่นบ่ คำอันนั้น มันต้องวันฉัตรก่อนบ่แม่นบ่ ฉัตรก่อน ฉัตรมงคลก่อนจั่งสิพืชมงคล มื้อแห้งหน้าฝนน่ะ วันที่อะไรซะนะ จักบ่ได้เบิ่งฮอดปฏิทิน ที่ 9 หรือที่ 8 ที่ 9 เจ้าเบิ่งปฏิทิน เจ้าคือบ่เบิ่ง เบิ่งซื่อแล้วบ่ได้เบิ่งรายวัน บ่ ปฏิทินตั้งเพ้อๆ แขวนไว้อยู่หั่น บ่เบิ่งก็โพดแล้ว ก็คือบ่รู้ว่าวันหยัง เฮาบ่ได้เบิ่ง แน่ ประจำวัน แนมเบิ่งซื่อๆ น่ะ ก็แนมเบิ่งซื่อกับปฏิทิน โอ้ย มัน ก็ ลูกพระเจ้าอยู่หัว มันก็บ่รู้อีหยังแหละเนาะ แนมเบิ่งว่าปฏิทินห้อยก็ห้อยอยู่หั่นติ เอ๊ะ มานี่ เอ๊ะ มีอยู่สี่ปอกนะ มันขาดอีกจักปอกนะ ช่องละ 15 เนาะ ดัดเอา 30 เดี๋ยวเขาสิดัดให้ดอก บ่ เจ้าสิดัดเอาบ่ ตัดเอาซั่น ยังบ่ละ มันมีเลข 2 อยู่บ่ มีเลข 2 ก็ตัด ดัดนั่นแหละ นั่นละ มันมีเลข 2 อยู่บ่ เลขบ่แม่นเส้นเดียวลากมาขะหลอมว่านนี่บ่ โอ้ งัวกินบักม่วงแต่เช้าแท้ หญ้านี่แล้วคือเลี้ยงงัวแต่เช้าแท้วะ เอ้า กินหญ้านำหมอมันก็อ้วนแล้วเนาะ บ่ อิ่มไวพร้อมแล้ว สวยมาก็เอาไปไว้แล้วติ มันมีน้ำมันก็อิ่มไวเลย อ้วนอยู่งัวลาวตัวขาว แม่กับลูกนะ เมื่อวานผูกคานยังไม่เสร็จนะคะ นี่เหลือรอบนอกนี่ ปรับคาน ปอกคานประมาณ มันช่องละ 15 16 ประมาณ 30 กว่า จ่าเอ็มมาแล้ว จอดนี่ก็ได้ รถเจ้าจั่งบ่ต้องย้าย จอดข้างรถเสือ โอ้ ฝนนั่งขาไขว่ห้าง เจดา อ้าว ห้ามถ่ายเด้อ ห้ามถ่ายเด้อนั่น ว้าย เจ้าคือไปลี้อยู่ไกลแท้ ฮะ ให้ยายบ่ได้ซิมสักคำเลย แกงแล้วน้อยเดียวนึง เพิ่นว่าตักไปให้เพิ่นอยู่บ่ เพิ่นว่าตักมาให้ลูกชายเพิ่นน่ะนะ โอ้ย มันบ่หลาย เจ้าก็กินโลดค่ะว่าเนาะ เพิ่นว่า เราบ่กินดอก เราอยากให้พ่อ นั่นล่ะ กิน ย่านบ่ ข้อยก็บ่ได้กินเด้ ข้อยเอาไปให้ลาวแกงเองเลย แวะให้เลยเมื่อคืน มันออกอยู่ ต้มปลา ต้มปลา กินข้าว ไป ฮะ ยัง โอ้ย ไปต้มตรงไหนมาแล้วก็มาซื้อแล้วก็มา ซื้อมาแต่บ้านแวงพุ้น มานี่ย่านก็แต่หันร้านนี่ยังบ่ทันได้เปิดอยู่มาน่ะ บ่ ซื้อ แกงอย่างเดียว ผัดไทยเขาทำให้เรียบร้อยเลย เออ ต้มนะ ให้ป้าไทบ้านแกง ป้าไทบ้าน ยามเช้า ค่ะ จ้า ให้ป้าไทบ้านต้มเลย โอ้ แกงเห็ดขม แกงเห็ดขม เออ ได้ว่ากินต้มปลาเนี่ย เอาไปต้มปลาเนี่ย เออ นะ เราเฮ็ดให้เรียบร้อยแล้ว เออ ให้ป้าไทบ้านต้มเลย ลุงก็เจอกันกลางทาง จ้า ปิด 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 ถอยรถ ฮะ มาแล้ว ซื้อมาแล้ว ซื้อมาแล้วบ่ มันซื้อแตงมาแล้ว ซื้อแตง เออ บักม่วงข่อยเอามาวานข่อยลืมกิน บะม่วงอกล่องนะ แต่กินกับข้าวตรงนี้ เอาไปโลดทุ่ม ต้มแล้วก็ตักไว้ให้แกแหละ โอ้ย ไปสกลจักสิมายามใด บ่ได้หยัง ก็ว่ามากินต้มปลา ว่ามากินต้มปลา ลุงกับผู้แลเที่ยงแล้วต้มแล้วก็ตักไว้ เออ หาก็ต้มแล้วก็ตักไว้ให้ลาเที่ยงเลย ดีบ่ดีแล้วก็ผู้ละกินมาแต่ร้านกับจ่าเอ็มเรียบร้อยละ สวนกันอยู่ตรงนี้ โอ้ แตงโมเงินล้าน โอ้โห แตงโมเงินล้าน แอบดูไลฟ์สดเราอีกแล้วเนี่ย ไม่ต้องแอบหรอก ดูเลยใช่ไหม เออ อยากให้แอบบ่ นี่ โอ้โห เอามาฝากทุกคนคนละหนึ่งคำ อ้าว พี่แอนบอกจะไปเอาในกะละมัง ปาด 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 เมื่อวานเห็นแอนกินอยู่นะ เออ อันนี้เอาไว้ให้ปาดพร้อมลุงช่าง ลูกสุดท้ายใช่ไหม โอ้โห มันมีอยู่ที่โน่นน่ะ มันจะถึง เหรอ ฝีมือต้องปลูกยามแล้ง เกี่ยวข้าวแล้วปลูกเลย เออ แตงโมมันชอบแล้ง ไม่ชอบฝนบ่ แม่น ต้องปลูกยามแล้งแตงโมนะ เห็นได้ปลูกอยู่มาดิ อันนี้ตราสองแม่ครัวนะ สองแม่ครัวเด้อ อันนี้บ่แม่นสามเด้อ อันนี้ถ้าสร้างก็สร้างเด้อ ข่อยกับแบ่งกันทำ เราจะเคลียร์ครัวด้วย บ่ เฮ็ดไว้โลด อันนั้นไง อ๋อ ถ้วยชงถ้วยชามยังไม่ได้เอาออกมาล้าง วันนั้นบ่ วันที่ 11 นี่บ่ แม่น วันที่ 11 นี่แหละ บ่ แล้วก็วันนี้ก็สิไปถามป้าว่าอัน ไปนิมนต์พระนั่นนะ เออ ต้องมนต์เพิ่นไว้ใด มนต์เพิ่นไว้ ก็สิมนต์มื้อนี้ล่ะเนาะ เออ ยามเพิ่นมีอยู่ ยามเพิ่น แม่น เทื่อเพิ่นติดงานติดการเพิ่นบ่ได้ สิไปมนต์ไว้มื้อนี้ แม่น ลงไปซื้ออุปกรณ์ก่อสร้างบ่ โอ้ย ไปสกลพุ้น แสดงว่าย่าไม่ดูคลิป เห็นอยู่ หนูก็บอกว่าเขาไปเอาตู้เย็น ไปเอาตู้เย็นสกลพุ้นกับจ่าเอ็ม อ๋อ ก็สั่ง เบิ่งแล้วข่อยว่า ลุงสั่งใบสีให้ข่อยแหน่ ข่อยว่า เออ สิใช้ยังสั่งให้เราอะ เมื่อกี้นี่เราก็ถาม หนูเรียกพวงสุดาได้ยินไหม ฮะ ข่อยได้ยินอยู่ ไปกับจ่าเอ็ม เจอ เขาก็ชวนอยู่นี่ว่าใครจะไปไหม โอ้ จะไปก็เต็มรถเนาะ รถกระบะ เออ จักสิไปหยังแล้ว ไปเอาตู้เย็นซื่อๆ เนาะ ไป พาไปเที่ยวว่าหรือยัง เออ ไปเอาตู้เย็นแล้วก็มา เออ เจอกันอยู่นี่แหละ แล้วมันก็สิอันนั้น เอาแก๊สไป เอาแก๊สไปเติม อัน เติมแก๊ส เออ เตรียมไว้แล้ว มันไกลแล้ว ไกลแล้ว อันนี้แล้วก็ ดาด้ามีข่าวดีมาแจ้ง ลงคลิปบ่ ผู้ใหญ่ใจดี เอามา อัน เอามาแล้วบ่ คุณดาด้ามาแจ้งข่าวแล้วบ่ ก็นี่ไงที่หนูเรียกย่า พงสุดา พงสุดาให้เรียกมาถ่ายคลิป อ๋อ ได้อะไรล่ะ คลิปนะ ข่อยยังไม่ได้เฮ็ด ฮะ ได้ข่าวดีอะไรล่ะ โอ้ย ผ่านมาแต่โดนท่านได้ใส่อยู่ ได้อะไร ของป้าดาได้อะไรมา ก็ข่าวดีนั่นแหละ รำเริงนางรำเริง แล้วผลไม้เรามีครบเก้าอย่างหรือยัง ไม่ครบแล้ว มื้อนี้ก็ไปซื้อแล้ว รำวันนี้บ่ รำมื้อนี้ รำมื้อนี้ แต่ใบสีเฮาไม่ได้แล้วบัดนี้ เฮาละรำได้อยู่บ่มื้อนี้